โอเคเชิญเลยค่ะโอเคเชิญนั่งค่ะค่ะเจ๊ค่ะถ้าจะหาวันนี้ต้องนั่งติดๆกันเลยได้ค่ะค่ะว่าเราตัวเล็กอืมเราต้องชื่อชื่อเดสโยมันเคยจีได้สิตัวค่ะจริงๆฮึ่มโอเคเข้ามาก็ปอดรักแฟนคลับเลยจริงๆแล้วจะกระดาพี่บีไอชิงเลยค่ะโอเคอยากจะให้แนะนําตัวก่อนนะคะได้เลเปย็นไดภ้าษคา่ะจีนเลยดีไหมได้ยงจู้อะไรก็ได้สมสูตรเสียช่ออ่ะให้ก่อนให้ก่อนเปลี่ยนนได้ะเลยโอเค大家好，我是你们的朋友 Miss Jean，台北市翠冠安的。OK，我给文娃搞，那爸爸我是 Miss Ting 了，好嘛？OK，刚才在我是 Miss Ting 这里做了一个停顿哈，就我以为他是 Miss Ting，我是安达。OK，欢迎安达，我懂吗？哈，是，不，大家好，我是你们的朋友 Miss Ting 蔡门星翠冠。陆可啊耶、yeah, 欢迎安达和陆可欢迎你们แล้วเราก็มีกันแนะนําเป็นส่วนตัวบ้างไหมที่แบบอะไรปุ่มปุ่มของแล้วน่ะปุ่มปุ่มอีกครั้งหนึ่งได้ไหมคะได้ค่ะ让他们自己的自我介绍来一次啊大家好我是安达我爱你们我的心要爆炸ปุ่มปุ่มเอ้ยมิสติงอย่าปุ้มปุ้มชอบขาแล้วเราอะคะด้าเจ้าค่ะ我是陆可我的宝贝哎呦喂 OK 好那这里的话呢我们先就是和大家自我介绍了一下啊等一下啊我看一下如果大家有什么想说的话呢可以评论起来啊可以评论起来。然后我们今天的话呢是主题热力追光妆造拉满。希望大家呢能够在我们夏天也能够不惧阳光哈。那在这里的话他们是第一次来到我们的 Miss Ting, 感觉如何哎你们扛来听吗 Miss Ting 了一下来哈。那如此本来帮哈。ก็รู้สึกตื่นเต้นค่ะTo be excited, to be excited, 然后很激动，来到 meeting 直播间，和大家见面，哇，很开心能够来到我 meeting 直播间和大家见面啊。是的，那我们在这里的话，直播前先给大家送出一个我们玩游戏，好不好？那么 Len Game 干干咩？好嘞，喜欢玩游戏，这边哈。OK，Game 就是挖在干，哇，老卢在干了吧？第一个游戏就是看一下我们的默契程度怎么样哈。OK， 然后就是两个人面对面的坐好，然后一起默契的睁眼闭眼。如果同时睁眼，我们就需要对视十秒钟，然后要憋笑啊 ，OK， 老喊那靠哈干，老个拉大干，老老扔大呢，老个东扔大捧干啊，什么扔大捧干带，老个东中大干十微，老往南汉普罗，OK 呢 ，OK OK， 我们看一下 ，OK， 拉大干呢，他先闭眼，三二一，哎。扛掉袋里了啊他们已经进行到下一轮对视十秒不准笑啊。好像没打了吧如果是这样回去休息一下。他说我你要睁开眼睛啊我们不是要盯着吗天哪火罗嘞哇。太笑了现在火罗了赢了赢了。按打牌,OK。爱讲了一康那那边啥啊太简单了我们再来一次走啊大家只是练习一下我们重新来啊三二一还不睁眼还不睁眼诶没有啊睁开了眼睛发现对方没有睁再来诶还没有还没有啊终于对上眼了真的真的终于睁开眼了啊 OK 对视十秒汉姆火罗汉姆火罗不准笑不准笑不准笑啊哦已经笑了呀哎哎哎哎快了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 已经上手了啊这个就是
ยังไม่หัวเราะอีกยังไม่หัวเราะอีกกระพริบตาได้ใช่ไหมคะเขาจะเคยกระพริบตาไม่ได้ทุกเคยปีโอเคแค่หวานเฉียวโอเคเอาอย่างนี้ละกันเพราะว่าเราเริ่มมาสองครั้งแล้วมีแค่อังกาที่หัวเราะอังกาตัวแท้แล้ววันนั้นอังกา输了啊因为他第一次笑了第二次两个人都没笑เราหัวเราะเราก็แพ้ก็ต้องลงโทษ要惩罚惩罚呢就是我们的安达要去向我们的陆教撒娇เราต้องอ้อนเขา Oh my god Oh my god เราก็ต้องทำตัวเหมือนตอนนี้วันอย่างเช่นวันนี้เราโมโหนะเราเป็นอ้อนเขาอย่างBeautiful我们ดีกันนะใช่ค่ะ Beautiful我们的陆教现在生气了那我们的安达要来去给他哄他要撒娇开始表演。你干嘛？我们和好吧。不要。你干嘛？和好。不要。不要。你干嘛？不要，还不要。干嘛？还不行。你干嘛吗？很好嘛，真的吗？真的 ，OK， 好的，好，真的我疯了呀！在哈，不不，你了，在海了啊，了，现在要，哈，好的，你，超，在什么米青，什么萝卜，希望啊，的东西啊。谁？我们欢迎一下麦克风吧，看一下麦克风的信号不好。他们看 ，OK。喂 ，Peter， 快和 Domain 对没？和 Domain。对，来，他们问题有吗？来，让他们读嗨。哦，好不哇？大家这个说什么？好哇。哇，阿拉宝哇。哇，很喜欢。你们了哈？很可爱。OK。哦。在哪说很喜欢你？啊。我就还没有问呢。好的，今天他们来到直播间，大家喜不喜欢他们？然后坦白卡布梅，来哈，你们喜欢我们吗？我们吗？你们喜欢我们吗？你们喜欢我们吗？OK。很喜欢，很喜欢。我们也，你们喜欢，很喜欢，很喜欢，你们，哇，很，我们也很喜欢你们。哦，听得溜吗？哇，我们。เป็นนักเรียนที่ดีมากเลยอ่ะอย่าภูมิใจโอ้โหท่าฝันเราชื่อ谢谢ท่าฝันเราชื่อท่าฝันเราชื่อเป็นนักเรียนที่ดีมากเลยอ่ะใช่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 所以的话呢，这边这样，我们先把这个福利稍微放一下啊，我们放到下一个环节来给大家抽奖，所以大家一定要守好我们的直播间，好不好？你看，安奈乐要买停，哭唱歌，安奈乐，哭唱ของเราอะค่ะชื่อว่าอะไรรู้ไหมคะ？สยามคูชั่นที่อ่านว่าเซียนหลัวชีเตียนเซียนหลัวชีเตียนเซียนหลัวชีเตียน OK เซียนหลัวชีเตียนมีกี่สีอะคะทั้งหมดมีหลายสีมาก colorful ใช่แต่ว่าจะมีสองสูตรอันนี้จะเป็นผิวแห้งอันนี้จะเป็นผิวมันใช่我们有两款啊一款是干皮使用的一款是油皮使用的啊 OK มาแล้วมาแล้วเห็นแล้วเห็นสิคุณสิ评论哎看一下哈好的给他拿一个他有一个垫子垫着的啊好的好那这个很喜欢啊我们可以就是我们先调回来哈这个手机 OK 了
那我们的话呢，回来一下给大家做一个抽奖。你看，哎呀，你好，老啊，没这个干嘛啦？老啊，还带你粉，还搞饭卡，搞饭卡，好厉害！好，我们这里的这个福利是这样子的啊，亲爱的们，你们打一下欢迎安达路票，打在公屏上，然后他们两个呢，三二一截图，然后我们截三位宝宝，送出我们的亲笔签名照啊，你们打这个欢迎安达路票来，好不好？好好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 ，你们打欢迎啊，欢迎安达路高，好的哦，好，还没有来养妹吗？好忘了你拉茶啊，我们稍等一下下啊，大家先把那个欢迎安达路高来打起来啊，我们前三位宝宝送出的是他们的亲笔签名啊 ，OK， 买了，大家。哇，三二一，那哈，那哈，三二一，好的，啊，我们的第一位宝宝啊，就是能够看到的第一位宝宝是这个酷酷的 Jessie， 你的 ID 是就是爱欺负你这一位宝宝啊 ，Jessie， 雷莎，雷莎，第二位是 Four E， 然后括号的 ID 是苏灵星，哎，好的，恭喜第二位宝宝，第三位宝宝是德富，哎，你没有写完啊，是夏小果1210，然后你的 ID 是。轩果果0204，恭喜这三位宝宝获得我们的第一次抽奖的三个签名照啊！没有得到的宝宝也不用担心，因为接下来我们还要抽亲签，还有我们的机会哦！大家多多的关注我们的直播间，多多的去下单，然后呢，也可以去关注我们的官博 Misty 的官方微博 Misty Misty， 那里会有更多的福利给到大家。今天晚上大家只要去下单我们 Andalugel 推荐的产品，都会送进入到他们的销量里面，而且我们所有的福利仅限于会员宝宝，所以大家还没有点关注加会员的宝宝们，赶紧先加会员，不然一会儿直播的时候看到喜欢的产品下单会来不及哦。好的，那我们就到我们的新罗七店吧。刚才不准听啊，老老高不倒了哈。线路是电，线路是电。你是发粉，菜嘞哈，被弄漂慢哈。啊，这个菜哈，漂不是发，是漂慢菜。我们的这个蓝色款呢，是我们的油皮款。然后，哎，你要哈粉洗漂，洗漂什么漂黑？啊，这个绿色的话呢，是我们的干皮款，油皮款，哎，干皮款，不好意思，重新来。好烦，十三天，好痛的哈！你看，洗发科、漂慢、干皮、油皮啊，今天怎么回事？重新来，这蓝色油皮款，然后绿色是肯定是漂黑啊，这个是干皮款，绿色干皮款。先我们比电，我们的暹罗气垫鞋啊，暹罗气垫 ，OK， 那进来洗桑拉皮，看你给洗它。如果是干皮的这种粉底的话，它其实有哪几种颜色呢？它怎么皮黑啊？它这里是好，是条，是中部。如果是干皮款，其实它是有白色、绿色和粉色的款是可以去选择的。那它买米洗一下，你看来挡干。喂，看来哪了？那个老大我挑粉奶，我奶要带奶，这是不是洗个蛋？个蛋。颜色呢，是为了让大家去更好的选择，你想要什么颜色都可以啊。但其实它的理念是一样的，如果你是干皮你可以选择白色、绿色和粉红色， OK， 然后老马内那普天广那边看来看看一下干皮款里面是有什么东西呢，嗯，你是我红的在就是卡着当就是皮的反正好不好，ลูกแก้วเป็นคนที่แบบมีผมเยอะแล้วมันจะมีรูปผมอะไรอย่างเงี้ยค่ะใช่แล้วมันแล้วก็เลยพูดว่าหนูบางครั้งก็เหมือนงอเหมือนงอแล้วหนูเพิ่งมารู้ว่าสูตรเนี้ยมีผสมเปลือกงอด้วยอ๋อมีของแสนสกัดของลูกแก้วอยู่ในนี้ช่วยกักเก็บความชุ่มชื้นลูกแก้วมีทีนะ
就跟他说他不用头发，有很多小短发，很多人就说我像一个红毛丹啊，我像个红毛丹。那么这个我们的干皮款里面啊，它是有红毛丹的一个提取物，我就开玩笑我说是有露掉的一个提取物在里面，它是你保湿，要保湿。然后你 SN 又成75%好啊，有75%的一个精华在里面啊，一个在身边多少成完了，一整天都会很保湿啊。好的。那我们这边的话呢，如果是皮肤慢，皮肤慢这边应该皮肤慢的话，这มี3สีเหมือนกันจะมีสีฟ้าสีดำแล้วก็สีส้มถ้าเกิดว่าเราแก้ผิว款的话大家可以去选择我们的蓝色黑色和橘色ใช่แล้วต่างกันมั้ยไม่ต่างค่ะไม่ต่างแต่ว่าถ้าสีฟ้าก็จะนึกถึงอันดาได้นะคะทะเลเอ้ยอ๋อแล้วถ้าเกิดมีมาใส่蓝色款的话就会想到อันดาใช่ไอ้ไข่的颜色นี่ใช่แล้วในนี้นะคะจะมีผงอะโวคาโดช่วยควบคุมความมันอ่าซึ่งในนั้น里面是有我们牛油果的提取物它可以帮我们控制控油啊แล้วถึงกี่ชั่วโมงอุ้ย8อุ้ย10 12 8 บวก 4 8 บวก 4 ก็ใช่8加4等于12个小时啊ใช่เราจะเป็น控油แบบให้ทุกคนตื่นตัวในไลฟ์นี้8บวก4ได้เท่าไหร่คะอ๋อ8加4等于多少这是一个算术题让大家赶紧醒醒脑子啊ก็คือควบคุมความมันลูกแก้วหน่อยชื่อ asking for the question ใช่แล้วลูกแก้วหน่อยจะ问你们8加4等于多少对12哈是12个小时好的啊我们其实有看到说拿一个毯子但是现在我们现场没有啊所以我们就先抱一个小垫子啊这个确实是这个地方没有啊好那我们这边的话呢再跟大家再说一下哈这个里边我给大家介绍一下好了那你聊头发考内那送安迪对对哈好这个东西的话呢我跟大家讲讲是我们的暹罗霓虹气垫哈采用了的我们的抛光遮粉体有控光膜的技术上脸成膜后我们的妆效是非常自然通透的而且有非常光泽非常有光泽不会卡粉还会我们妆效细腻服帖能够打造服帖的自然光感如果我们是绿色的这一盒是适合我们的干皮非常的轻薄而且奶油肌好就算是我们放在我们很干的地方都不会卡纹然后我们干皮款里面有红毛丹果皮提取物和甘油葡萄干能够长效保湿粉质非常细腻光滑而且上妆非常轻盈没有妆感但如果是我们的油皮宝宝你可以选择我们的蓝盒蓝盒的话控油不拔干不容易卡粉我们有这个有色、啊、我们有色粉表面处理技术所以上脸会控油不会倒拔干而且有牛油果精华入妆可以使粉质更加的细润 OK 那老妈的铺陈看来对对好对好我们来看一下里面长什么样子吗对了然后它本来看来呢它就是一个走对哈里面有个小镜子ก็คือกระจกบอกค่าเถิดใครงามเลิศที่สุดในบัตเตอร์พีก็คือ our fans เหินเมย์อยู่ไปเหินพึงเหินเที่ยวเที่ยวเหินเถื่อไอ้นอกจากนี้有个世界上最超可爱的人在里面就是我们的粉丝宝宝啦会在这里面哈呀我们来我们去 look girl 和安达的了喂我的对了对对对我可以好白感的哈我现在这个打开了你看到的你不是 look girl 和安达吗然后我们两个说不是啊打开的是粉丝宝宝啊宝宝看的是宝宝แล้วก็จะมีนี่นะคะเป็นพับเฮ้ยที่เกิดแล้วพับนี้มี3ชั้นใช่3ชั้น有3层啊有3层ชั้นนี้ก่อนนิ่มมากค่ะ很软啊ใช่ก็จะมีชั้นนี้ถ้าแบบเดินนะมาเดินนะคะนี่ภาษาจีนเราเรียกว่า Q ฐาน Q ฐานเราจะ Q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  ถูกต้องค่ะแล้วก็มันสามารถปรับด้านมายากลใช่ไหมมายากลใช่มายากลมายากล魔术看好了啊一一
二三三，哇，变成黑面了耶！Oh my god! Oh my god! Amazing! 所以呢，它是双面可用的啊。OK，这个是拆弹防弹类咯。ใช่ค่ะก็คือแบบว่าทุกคนจะแยกไว้ใช้แบบว่าซับมันด้านหนึ่งแล้วก็โปะคุชชั่นด้านหนึ่งก็ได้你可以有一面是喊的这个油光ใช่然后再用另外一面上妆也可以ใช่สำหรับเราอะค่ะเราจะใช้ยังไงก็เราอาจจะแบบว่าใช้แล้วยังไม่ได้ล้างอะไรอย่างเงี้ยแล้วก็ใช้อีกด้านหนึ่งผัดกันได้สะดวกมาก洗了那么另外一面我直接翻过来啊今天又是款新的啦啊 OK 来看那一本ยังไงคะมาอืมมา看一下啊สองสาม一二三จูอันนี้อันใหม่อันนี้อันใหม่เลยคือซิงนะอ่ะก็จะมีแบบ protect แบบนี้นะคะ protection นี้ใช่ค่ะโอเคจังครับอุ้ยขอบคุณค่ะขอบคุณค่ะใช้อันนี้ค่ะได้เลยค่ะขอบคุณครับโอเค好的我们找了一件衣服啊好的哇一个外套给安达我也很想给安达但是我里面是个吊带我怕我直播间保不住啊直播间好的已经找到衣服了谢谢大家的关心啊สังขาบอกว่าคือเขาเป็นห่วงเรามากๆเลยอุ้ยขอบคุณค่ะหรือว่าโอ้พ่อมาซื้อมาโอเคค่ะขอบคุณนะคะขอบคุณทุกท่านค่ะขอบคุณค่ะขอบคุณค่ะอืมแล้วก็เสียงแล้วอันนี้เราก็แกะออกมาได้ไหมคะได้ค่ะมาอันบ็อกซ์เลยหนึ่งสองอึดโอ้โหใช้ปู่ค่ะสู้ต้องหาดาวสูงจังเนียนมากโซสมูทเนียนมากยังไม่ได้ใช้เลยเราไปข้างหน้าได้ไหมได้ค่ะสมูทภาษาจีนคืออะไรคะพี่ผอฝันฟังเดอร์ซีฉางซีนี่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 เพื่อนสาวเดอร์ซีนี่โอเคงั้นเราไปข้างหน้าได้เลยค่ะนะใกล้กันใกล้กันบูมค่ะเป็นสีดีเชียโอ้ใกล้อะโอ้ลองเขานี้เลยอันนี้เหรอคะเชื่อท่านจะเชื่อจุดไม่ร้อนแล้วค่ะไม่ร้อนค่ะอุ่นเลยอบอุ่นไม่ทำเป็นอุ่นอะไรอยู่ไหนอะซีนี่โอเคยังในกล้องไหมคะฮะอยู่ใช่ไหมนี่ค่ะขอบโลทาให้กันได้ไหมคะได้ค่ะที่เบอร์ค่ะผมได้手上拍一下พอเราโปะปุ๊บเราต้องเอามาเรียกว่าอะไรเบลนตรงนี้ก็เบลนให้เนื้อมันเกี่ยให้เท่ากันใช่ค่ะนะคะแล้วเดี๋ยวเฟ้นซ่าแล้วก็เราผมไม่要再另外一边去给它打在盖子上去，哇哇哇！那个是我们的这个液体的更加更加更加等于，那 OK， 然后把它拍干了哈，那哈，好，哦，就那你可以擦了涂吗？你我涂看看，细条什么皮肤黑哈，绿色是干皮用的，我们先看一下干皮怎么样哈。เป็นยังไงคะเบาบางไหมคะเบาบางมากผมแจ้งในชิมบอกแล้วรู้สึกเป็นไงบ้างเนียนเลยค่ะเรียกว่าสามารถเอาไปทาซับได้ตลอดวันค่ะอืมใช่ใช่เติมได้อะไรได้นี่นะหนึ่งสองสามแล้วรู้สึกชุ่มชื้นไหมยังไม่ทำเลยอ๋อรู้สึกชุ่มชื้นค่ะจากเปลือกเงาะมันแบบว่ามันไม่เป็นแบบลายค่ะมันเหมือนเราทาแล้วมันแบบเนียนสมูทเข้าไปเลยไม่ตกร่องถ้าอยู่ของเราแต่ในกระทิชูเฟ่ฟ้าชุ่มชื้นนะ它是那种叫有滋润感的奶油肌的感觉啊它是有添加了我们的滋润的这种精彩在里面的干皮宝宝会去冲我们的绿色款啊 OK 然后一安利那哈你买哈买哈我们再来看一下另外一个啊喂 Q 弹 Q 弹 Q 弹没哈 Q 弹 Q 弹吗 Q 弹吗啊喂โอ้คือเริ่มแรกคือพับนิ่มมากพอโดนผิวแล้วก็รู้สึกแบบนุ่มสบายค่ะคิ้วฐานคิ้วฐานมาก นี่มันแบบขอบไปสิแล้วก็ถ้าบอกว่าเราส่งคนผิวขาวมากเลยโอ้ขอบไปอ่ะก็พวกแป้งกับคุชชั่นก็เป็นตัวช่วยในการใช่ค่ะสีผิวด้วยใช่ใช่ถ้าไม่ยอมไปมาเราจะเชื่อมเราเชื่อมไปแต่ว่าอันนี้เรามีให้เลือก3เฉดสีด้วยก็จะมีทั้ง LF 100นะคะจะเป็นสำหรับผิวขาวค่ะแล้วก็ LF 110ผิวธรรมชาติ110นะคะ NN 120เป็นผิวสองสีคอนเทนเตอร์แปลงนี้ด้วยนะคะได้ค่ะได้ค่ะเฉลี่ยความหนึ่งศูนย์ผิวผู้ชายศูนย์แดนเซอร์เฉลี่ย LF 110ถ้าคุณเป็นหัวใจผิวเฉลี่ย NN 120ทุกท่านก็สามารถเลือกได้นะคะได้ค่ะอืมว้า
这是我们的暹罗系列，我们暹罗系列。如果说大家不会化妆或者你出门需要很单的出门的话啊，这个暹罗系列是最好的一个选择，好不好？那在这里的话，我跟大家讲一下，咱涛们那个和奈娜维提干斯，你能不能来来说一下这个商品的话？大家去看一下我们的链接，好不好？我们在下单之前呢，去详情页上方领取81元的大额券，之后到手价仅需要169元，不仅价格给力，我们的会员礼赠也十分的丰富。今天只要是我们店员的一个店铺的会员啊，你购买了这个产品就可以得到我们妆前乳五克两个啊，这个颜色是随机的，还会有两个卸妆湿巾给到大家。当然我们这个链接里面大家可以看到，我们还有个超级大礼包，这个大礼包里面是送的是小卡，而且我们这个限量小卡只有50单，真的只有50单，里面有些什么呢？猫咪 Pasta 也安能替你开哈西啊，卡和西边，哦，是这个红色的气垫哈，沙拉皮乌阿莱哈，什么皮乌阿松哈，是我们的混合皮，皮乌曼彩带麦哈，彩带。干皮油皮都可以使用啊，嗯，猜哈，老猫仔你老杨咪阿来姨吗哈，杨咪，对，阿来呀，阿来呀，对，你 lipstick 你呢哈，还有是你来行吗？我超，我们还有3款这个奶咖唇釉，当然是给到大家的。我们这里面的话呢，有什么颜色呢？有我们经典的 J01。V02，还有我们一个成膜限定的701啊，所以的话，我们这一个我们的大套餐里面哈，除了限定款的套餐，限定款的小卡之外，我们还有一个这个啊，是不是有一个我们的红色的这个暹罗气垫，以及3支唇釉，除了这个之外，还有啊。如果大家家的去买我们现在的这个大的套餐，我们除了要给大家一个加赠同款的气垫替换芯一个之外，还有唇釉的中样一个，妆前乳5克2个，颜色随机，加2个卸妆湿巾，最重要的是还有限量的小卡，这个链接只有，而且只有50份。到手11件，11件你没有听错啊，仅需要389元，我只有50个。你看他是，你看他是出多少？哦，米孔甜糖我你是别亲，喂，50份，50份，只有50份，只有50份啊！对，这个赶紧捡起来啊！然后捡漏捡起来，然后我们右上角一键加会员哈，今天福利很多都是给到我们会员宝宝的。好的，那我们接下来玩一个游戏，那么来 game 到啦，来哈 ，game 是哇，婚礼小妹妹，婚礼小妹妹，就是我们你有我没有，要说一个对方没有的事啊，劳动培养不仅你反妹妹呢哈，老啊牛坑呐，哦哈牛坑呐，拿出个纸牌 ，OK， 老到过程中间可以妹妹可以他们的哇，老你阿来棒，他妈来噻，他们在笑什么？他妈来噻。在笑哈 ，OK， 老老大两千，老妹妹先来，老公熬牛龙奶。如果我们有好，就把手拿下来，熬帮忙三，出来三安，来来来，一个人3个，沙拉干布呢？来哈，快管他，他都该管个嘞，来，我先来，嗯啊，ต้องแบบปัจจุบันใช่ไหมคะอ๋อได้หมดเลยได้หมดเลยพี่อันดาไม่มีเมลเขาต้องบอกว่าฉันมีอะไรฉันมีเมลภาษาจีนคืออะไรคะ我有猫我有猫你没有猫嗯没有ใช่ไหมเป็นแมวให้ไหมคะไอ้你做我的猫可以吗猫可以吗啊、你做我的猫你是我的猫可以吗老老弟弟考你猫了呀ถ้าหนูตอบว่ามีก็คือหนูแพ้ใช่ถ้าหนูตอบว่าไม่มีก็คือชนะแต่ว่าหนูยอมก็ได้โอ้他说可以虽然我说有可以那他就赢了但是呢我也愿意哈来อันนี้ใครไม่มีใครต้องโอเคเสมอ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 อ่าโอเคตั้งแต่วันนี้啊猫和安达。喂look at 猫是什么猫安达的猫 look at 是安达的猫。大地球的猫猫猫。大
你选的猫，是大力的猫。好的，好的，你看，打了它三老卡。嗯，鹿盖哦，安达，嗯，安达，安达米兰，好，他有个侄子，不引人不帅，啊，他有个小侄子，叫米梅。ไม่ใช่ลูกของพี่สาวแต่ว่าเป็นลูกของน้าอะไรเรียกว่าหลานใช่ไหมจบพายยาวโอเคแล้วเนี่ยอันนั้นจบแล้วขอจะสลับโอเคค่ะอันนั้นต้องลงเหรอคะไม่ลงไม่ลงโอเคลูกแก้วเคยย้อมผมสีแดงอ๋อ我染过红色的头发ไม่เคยค่ะเลยค่ะเฮ้ย北极熊，北极熊，嗯，北极熊味道。安娜可以被有怎么贴？哦，我去过。本地。哦，我去国外待了一年。罗盖可以被练 summer 去安格里塔。啊，但他อยู่本地呢？อยู่เป็นเดือน。ไม่ได้ดิ。对，他本地。嗯啊。然后我们都跟他说，我也去英国待了一个月，不行啊，人家待了一年。啊啊。哎，那我们龙呢？对哈。คำถามสุดท้ายละหุยจะคุยกับคนที่ละพยายามลูกแก้วลูกแก้วเป็นดาวลงเรามหาลัยอ้าวหุยชีซ่าเรียนในชิงชิงเราเป็นดาวในใจได้ไหมคะชีโต้มากชีติ้งสุดฉันก็我可以做我可以是你心里的星星啊哦哦哦我怎么一直在是吗然后用没啊用没走只要命。嗯，好，他说我自己要啊，我自己放一只，好的。那算了。嗯，那好啊，嗯，好，素材，还有素材。最后一个，最后一个啊。嗯。安娜没米萨凉。啊，我没有宠物。喂，走。走出来了，我就是养猫咪了，养咪咪。哦，天哪！啊，嗯，刚才才说有只猫的嘛，啊，重新换一下。安娜可以养粉色头。哦，我养过灰色的头发，可以。ก็เคยยอมเป็นไฮไลท์สีเทาอ๋อยังไงคะก็ได้ยังชอบไฮไลท์สีนี้ค่ะเอาจ้ะไปอีกแล้วเอ้ย又输了啊又输了好的那么我们输了的话呢就是这里的话啊这样子啊输了的人就是做一个非常搞笑的姿势，赢的人呢就做非常好看的姿势哈、啊，做三个。混踢牌当他们那的路，嗯，然后混踢车呢他们他思维，然后看红干散怕，那啥，来散怕了，散了，干呢？但当的路嘛，哪有个一混能当思维呢？这片呢，得 glam 没得呢，得 glam 吗 ？Happy 呢？老公死完，老公死完。嗯 ，OK， 拍地扫走了。Mike， 那林宁，那林宁。同感，同感。你们懂吗？OK， 懂吗？拍地扫。啊，六吗？喂，天哪，六嘞！六六，你选吧。Mike， 要干掉，要干掉。要了，关地皮。嗯。想不出来不怎么吃的啊！刘老师关心这里啊啊啊！阿姨，放下忙，放下忙。他们把个嗡嗡，嗯，嗡隆，有。我给他了。那个大嘞，眼睛斗鸡儿。ก็ยังน่ารักอยู่เลยอ่ะเออก็ยังน่ารักอ่ะเออมันยากอ่ะผมเขินทำตาเละไหมไม่เป็นไรก็แล้วก็ทำท่าที่สามผมกันนะใช่ยังไม่จบอ่ะจิตูอ่ะก็จะโอเคได้แล้วนะนะโอเค好大家看得开心不要忘了去多多的 get 我们的同款啊然后下面呢又到了我们抽亲签的福利环节这里啊大家把这个安达路票打起来啊让大家好听了我们这里送三位宝宝送的是什么拍立得签名照哦拍立得签名照请大家啊一定的先把这个会员注册一下就是先加入我们的会员然后再来参加我们的活动啊然后我们这边是打安达路 girl 抽出三位宝宝获得我们的拍立得的签名啊好的玛利亚
好，好的，มาแล้วแล้วก็三二一นะคะ三二一好的来我们看一下啊这一波我、哦、这一波咪开碰掉了他们只有一个宝宝获得了啊是我们的 DIGNISIEDCLIYTENT 到括号你的 ID 是 TB 什么啊看不到看不到了啊这位宝宝恭喜你获得了他们的亲笔签名照啊这个呢只截到了一位宝宝接下来我们再截两位啊老哥你送分呢哈大家把安大路票刷起来好不好安大路票刷出嗯三二一呢哈三二一好的啊第二位的话呢是我们的 Scala 十然后你的 ID 是 TB547-4875, 恭喜这位宝宝你是第二位啊稍等一下我们先换一下啊。好第三位宝宝是我们的爱吃彩椒鸡爪的鸢尾花黑心然后你的 ID 是黑心文然后恭喜这三位宝宝获得没有这对刚才的三位宝宝啊获得我们的亲笔签名的拍立得好这个的话呢是 Congratulations 哈没有获得的宝宝不用担心我们一会儿还有抽奖的环节不要走开哦好的接下来的话呢我们就来到了我们的 Lipstick OK 拉贝希望了哈奶咖春柚奶咖春柚奶咖春柚柚柚啊大家精粉大家精粉样哎哈我我很喜欢我很喜欢我和我的咖啡咖啡我的咖啡咖啡啊来拿拉菲啊拉菲啊我的拿铁我的拿铁啊我的拿铁就是他的拿铁啊是พี่เขาบอกว่าดีไซน์นี้มาจากลาเต้ค่ะอันนี้เป็นเหมือนน้ำแข็งอ่าอ๋อ上面是冰ตรงนี้น้ำแข็งนี่下面就是我们的拿铁拿铁是我们的拿铁แล้วคือสีข้างในเขาจะออกแนวแบบสไตล์ลาเต้ค่ะแบบจะออกน้ำตาลนิดนึงถูกต้องค่ะ它是我们低饱和的奶咖色它不会太红所以它是日常的一个 look OK ค่ะแล้วมีสองเนื้อเป็นเนื้อเจลลี่เป็นเนื้อกลอสแล้วก็เป็นเนื้อครีมค่ะ这个有两种质地一种呢叫做纯霜质地一种叫做纯冻质地啊okay, 啊แล้วมีอะไรอีกไหมคะทั้งสองนี่นะคะก็คือติดทนใช่ค่ะก็的话呢会有一个长效的一个持妆效果ค่ะแล้วชุ่มชื้นไหมชุ่มชื้นแบบว่าไม่แบบลองมันจะมีแบบเขาเรียกว่าเนื้อแมตต์เนี่ยค่ะไม่ตกลองปกติถ้าทานแล้วมันจะเป็นคราบเป็นอะไรเป็นร่องๆ就是我们的这个唇霜啊是越敏越丝丝滑它不会像有一些唇霜啊擦了之后呢直接起干纹它不会太滋润ใช่ค่ะมีลิปบัมปิ้งเปปไทด์โอ้它有丰唇肽1%的丰唇肽在里面然后มีอะไรอีกไหมคะคือมันจะทำให้แบบว่าลิปแบบมันลิปฝีปากเราแบบดูเด้งนุ่มชุ่มชื้นปาก看起来就是 Q 弹อีกแล้วใช่ค่ะแบบดู Q 弹 Q 弹 Q 弹แปดชั่วโมงชุ่มชื้น8 ชั่วโมงเลยเหรอใช่ว่าเขาใส่อะไรคะPremium Essence 再加了我们三倍精华所以的话是8小时滋润的哈它不是เนื้อ Goss นะคะค่ะติดผมไหมคะไม่อุ้ยพี่ก็ฝันก่อนที่จะมาเจอคุณจีนคือพวกหนูเต้นบ่อยอยู่คอสมาแล้วก็ทาลิปแล้วก็อยากปรับใช่ฉ่ำวาวก็อยากปรับฉ่ำวาวแต่คือผมปุ๊บแล้วก็กินเส้นผมกินผมใช่ค่ะแล้วหนูจะบอกว่าตอนนี้ที่หนูทาอยู่ก็คือลิปหอนี้ด้วยอ๋อวันนี้ทาแล้วใช่เป็นตัวนี้เดี๋ยวหนูขออ่านชื่อแป๊บนึงค่ะโอเคจะเป็นตัวมีเอ็มหนูทาไป2 อันอ๋อใช่ค่ะสองอันก็คือมีเอ็มอุ้ยอันนี้它是用了M01M01然后M01G02哦，这个是他直接上嘴试给大家试了的哈，是我们的唇膜系列G02和M01大好水来到你啊，就是那个ผสมกับ牛ครีมเลย ใช่แล้วคืออันนี้เป็นรุ่นที่แบบมันเหมือนจะเป็นครีมอะค่ะแบบไม่ติดไม่หลุด
这是我们的唇膜系列哈，哦，麦基养白眉毯，我好好看，你们呢哈？大家好。今天的话呢，安达路告说，真的在遇到 Miss Dean 之前，因为他们的女团 Cosmos 啊，就是你需要跳舞嘛，然后他们又喜欢那种嘟嘟唇亮晶晶的，擦完之后啊，一个甩头发，全部头发粘在嘴巴上，超难受啊，跟湿头发。可是我们这个的话，一点都不粘啊。OK， 俺我你老妈吧，我弄铁路哇。ได้เลยค่ะเป็นยังไงได้ไหมคะค่ะไปข้างข้างหน้าเลยไหมคะได้ค่ะงั้นเราหอบไปก่อนเออเอาเราต้องเฉียดไม่ใช่ให้ดูสีสัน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 ได้ค่ะให้ใช่仔细的อันนี้ใกล้ไปไหมคะเฮ้ย没问题啊上去来给你一下美颜哦好不好然后我们今天的话首先给大家看一下是我们的这个奶咖唇冻捞凹吧薄 lip gloss 喂ได้เลยค่ะได้ค่ะเจศูนย์หนึ่งกับเจศูนย์หนึ่งอันนี้เจศูนย์หนึ่งเจศูนย์สองได้ค่ะG 2 0อ่าค่ะ的我们他 Goss ก่อนนะได้เลยค่ะได้เลย像我们的 G 系列和 M 系列是我们的这一个唇膜系列有双膜锁色的一个技术唇膜系列是不会掉色的啊但是我们首先给大家试的是 G 哇哇我不应该คือสีมันจะออกแนวแบบว่าไม่ได้แดงแจ๊ดอะค่ะจะสามารถแบบเข้มเกินไปแล้วก็ไม่เกินไปทาได้แบบ everyday look ซึ่ง每天都可以的做的一个日常的对日常的上妆你可以不化妆你都可以擦它哎你บอกเลยทาที่ปากกับที่เคยทาสวยมากใช่มาอันนี้เจศูนย์หนึ่งใช่ค่ะอันนี้เจศูนย์สอง化妆你上去都超好看大家一定要去 get G01 OK แล้วอันนี้คือ G02 ใช่ไหมคะใช่ค่ะอุ้ยอันนี้จะออกแดงกว่านิดนึงค่ะแต่ว่าดูแล้วสดชื่นไหมคะได้ได้ค่ะเพราะว่าผู้ชายจะชื่อพวกอ่ะโอ้ถอยหลังถอยหลังถอยหลังนะคะถอยหลังไม่ละหลังเป็นอ่ะเนี่ยอ่ะนี่อ่าต่างกันไหมสองสีมีสีที่แตกต่างไหมสี J02จะดูแดงกว่านิดนึงค่ะมันจะแบบดูสดชื่นอืม J02 会稍微的要稍微的亮一点哈颜色ดูสุขภาพแข็งแรง更加的这个自然哈健康แล้วก็ต่อมาเป็น G02 G02 这个是我们今天安达擦在嘴巴上的一个颜色哈ชิบอันนี้คือ G02ใช่ค่ะค่ะ这是唇膜系列哈อืม OK嗨感谢大家或者我直接试一下上嘴也行哦哎谢谢你们谢谢漂亮呢谢谢大家看一下啊就是安大嘴漂亮姐姐漂亮姐姐呀漂亮姐姐那卢瑟本来棒冲春呢喂ชุ่มชื้นแล้วก็คิ้วแท่นคิ้วแท่นแล้วเนื้อไม่หนาเกินไปด้วยแล้วคือมันแบบบางเบาใช่มันจะเป็นฟิล์มแล้วแบบเวลาเรากินน้ำอะไรมันจะไม่ติดแก้วค่ะใช่ค่ะหรือกินกับหลอดก็ไม่ติดใช่ที่我们的唇膜系列只要你擦了它你用杯子喝或是用的那个管子喝水都不会掉色哦สวยไหมคะสวย漂亮吗漂亮好要扩散到我们的唇膜要ต้องลองละใช่ถึงเนื้อครีมก่อนนะคะได้ค่ะเนื้อครีมหวนเถาะได้เลยค่ะจับเอ็มอันนี้เหรอตรงนี้นะคะนี่โอเคขอบคุณค่ะอันนี้จะออกแนวแบบว่าอุ้ยสีนี้ใช่เนี้ยนะค่ะไอคือ B02 B01 กับ M01 ถูกไหมใช่ค่ะอันนี้ B01 F01 也是我们的不掉色的一个唇膜的一个是感觉刚才讲的 Curve Film 呢 Curve Film M01 也是我们的唇膜的一个它都填了的首先我们来试一试颜色好了这个是M01เป็นไงบ้างเหมือนเนื้อเนียนมากเป็นเนื้อกำมะหยี่นี่คืออยากสัมผัสผมก็แค่คือนุ่มมากค่ะ很软顺滑润滑ใช่ไหมใช่แล้วคือแบบว่าดูสีแบบติดแกรมยีนเซอร์ผ้า看起来它是非常的这种叫做什么高级的啊 OK แล้วมีสีไหมนี่อันนี้จะเป็น V
01还有个 V0 V01 啊 V01 你来看一下啊哦 M01 跟 V01 啊你呢啊上面是 M01 上面是 V01 ต่างกันยังไงคะก็M01 จะดูแบบว่าออกแดงกว่าจะมีความขมใช่ V01 จะดูแบบว่าส้มๆหรือแบบมีความเปรี้ยวจี๊ด上面的话会稍微红一点下面的话呢是比较棕橘色调一点哈แล้วต่อมาคือสีไหนคะ V02ค่ะ是 V02 นี่โอ้แต่คือทุกคนมันนิ่มมากจริงแบบเป็นเนื้อกำมะหยี่ใช่ค่ะคือแบบส่วนใหญ่เขาใช่แบบสาวปากแห้งเขาจะแบบกังวลนิดนึงว่าถ้าเราทาเนื้อแมตอ่ะมันจะตกร่องมันจะอะไรอย่างงี้แต่นี่คือไม่ค่ะเพราะว่าเนื้อมันนิ่มมากแล้วมันแบบเรียกว่าอะไรมันนุ่มค่ะ这个的话呢我们可能有很多干唇的宝宝特别害怕擦我们的唇霜系列我们这里面添加了我们的精华所以的话大家不用担心越明越顺滑不会担心卡纹的然后超喜哪个我喜欢哪个我喜欢洗ที่หนูทาผสมกันมันดูแบบโอเคเลยใช่ไหมดูนะจูทุกคนสามารถซื้อไปแบบเบลนกันได้นะคะใช่สีละสองสีสามสีก็ได้หมดเลยใช่我们他们今天擦的呢一个是 M01 一个是 G02当然其他颜色也非常好看หรือว่าลองทาให้เขาไหมมาแล้ว我们安大帮你擦一下ก็คือเนื้อกำมะหยี่เนื้อสัมผัสนิ่มนะคะก็คือคิวทันคิวทันสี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 ส
回去吧。OK， 到了哈，那干嘛？去开去开。Let's go， Let's go go。回来喽。然后很开心吗？哎呀，好。我给大家说一下我们怎么样去购买它。这个的话呢，在我们的链接里面，大家开一领券减171，一件到手只需要79，开二领券，我们减390元，两件到手只需要110元。我们是推荐买两只的，大家记住啊，买两只到手是更加划算的啊。这个唇釉他们真的很喜欢，而且大家千万不要忘了先点关注，再加入我们的会员哈。OK， 宝妈，妈妈来接你，明天再看。来，小游戏。来，俺那个是海蛙露帕朋友反内摘红捞，海蛙你未来长大了哈。画出来的图片，然后让我们来那啥，帮宝宝看看。来来来，好，让他们两个画画，画对方在你心目中的印象。但是的话，只花一分钟，那其中还要回答我的问题哈。OK， 没个能来提的没，劳动力来来来，宝看看。来哈，要一分钟计时啊。喂，能来提，轮呐。好，轮我带来，来来哈。ในมือถือของของเรานะคะได้เมนชื่อของอีกฝ่ายเป็นชื่อพิเศษหรือเปล่า我们在手机里面有没有给对方一个特殊的备注呢 OK ต่อพี่อันดาค่ะเพราะว่าชื่อพี่อันดาก็คือเป็นชื่อที่พิเศษอยู่แล้วอ๋อพี่อันดา因为พี่อันดา的名字对我来说很特别了哇แล้วก็คือ LK ค่ะ LK ลูกแก้วแบบย่อแต่ว่าย่อแล้วไม่อยู่ในใจว้าวไอ้เมื่อยนะย่อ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 凉被我吃了满嘴啊好请问对方最喜欢的颜色อีกฝ่ายชอบสีอะไรมากที่สุดคะตอบเลยพี่อันดาต้องชอบสีฟ้าทำไมอะคะเพราะว่าพี่อันดาอยู่กับท้องฟ้าทะเลกับท้องฟ้าแล้วสีตาขายสีไทยชวนแล้วสีถูกไหมคะจริงๆหนูชอบทุกสีค่ะแต่ว่าสีฟ้าจะแบบพิเศษสุดว่าสีสุดสีสุดแต่แล้วสีไม่ตัวแล้วสีเด่นเพื่อเปลี่ยนโอเคแล้วลูกแก้วชอบสีอะไรลูกแก้วส่วนใหญ่น้องจะตอบว่าแล้วแต่มูดค่ะจะขึ้นวันซิงฉีถูกไหมคะถูกค่ะตุ้ยคือ谁说话不是谁会比较爱说话一些ใครชอบพูดมากกว่ากันคะพี่อันดา一个在说对方喜欢说话哈哦 OK 然后喜欢日久生情还是一见钟情ชอบลาเล่พบหรือว่าค่อยๆสื่อสารนะคะเราตอบจันชอบค่อยๆสื่อสาร喜欢日久生情 OK อันดาล่ะคะค่อยๆสื่อสารเหมือนกันเออ也是喜欢哈喜欢日久生情然后对方有什么有被对方的什么方面吸引到อะไรในตัวอีกฝ่ายดึงดูดใจของเรานะคะ
ความสามารถค่ะพี่ทําเป็นคนที่มีความสามารถเยอะแล้วก็เป็นคนที่ตั้งใจหนูเป็นเชิงโอเคแล้วเขาล่ะคะของน้องๆก็เป็นคนตั้งใจค่ะแต่ที่หนูชอบรู้สึกว่าแบบทําให้หัวเราะได้ตลอดเวลาคือเวลาน้องงองแงค่ะเฮ้ยเวลาน้องงองแงลูกแบบนั้นลูกแก้วเจ้าหนิงจะเชื่อเราหนูชอบมากทั้งงทั้งหมดสิ่งนี้应该是有点像撒娇的类型啊如果他在那撒娇胡闹的话他是很可爱的一直会逗着我哈哈大笑哈又是一口满满的栋梁啊好的那么我们就画完了哈没嘿画了没嘿画了哇也画了好走OK 让下来我们的卡好创业在喊给我认真上哇哦哇哦哇哦你哇你过来这边来行还有个耳朵还有我又动你来了啊大家看得清楚吗大家看得清楚吗来哈 OK 哈我们也可以动摆看看回来了哈 OK 好我们到前面去啊喂大家好像看不清楚那你看大家都对你们来回来了很大哈你什么病四分来不来了运动啊走来走去的大家看清楚一点啊โอเคชื่ออะไรคะอธิบายนิดนึงอาเพียนได้หรือไงคะโอ้ยได้ค่ะนี่นะคะเป็นรูปศิลปะที่ผมว่าก็คืออันนี้คือลูกแก้วนะคะเมื่อกี้พูดถึงเงาะที่อยู่ในมิสทีนสีเขียวให้ชื่อ绿色的ลูกแก้วเก็บความชุ่มชื้นได้นะคะทุกคนมิสทีนก็เก็บความชุ่มชื้นได้มิสทีนก็คือยังมีเพียงแต่ชุ่มก็คือน้องชอบแมวใช่ไหมคะหนูก็เติมหูแมวให้ด้วยแล้วนอกจากนี้ก็มีน้องแมวนี่แล้วหนูก็คิดว่าน้องแมวเขาต้องการของเล่นหนูก็เลยวาดของเล่นให้เขาโอ้เหมือนเลยมีสวนให้น้องวิ่งเล่นด้วยโอ้ไม่ต้องป้อนอะไรหนูวาดโอเคน่ารักเลยได้ค่ะขอลูกแก้วนะคะสวยสวยค่ะทำเพี้ยเรื่องอ่ะทำเพี้ยเรื่องแล้วแค่แค่ลูกแก้วมาแต่ภาพขอลูกแก้วนะคะมันไม่ใช่ศิลปะธรรมดามันเป็น work of art นะคะเห็นตรงนี้ไหมคะเห็นจะชื่อที่ว้าวนี่คือท้องฟ้าของพี่อันดานะคะพี่อันดาอยู่หัวท้องฟ้าเชื่อคงแต่แน่นอนว่าพี่อันดาเป็นแบบว่าเด่นๆแสนน่ารักก็มีแบบว่าหูหูนี่เขื่อนอ้ายแล้วก็พี่อันดาเนี่ยมีลุคหนึ่งที่หนูชอบมากคือลุคที่พี่เขาแบบชอบแบบตั้งหัวคิ้วคือแบบว่าแฟชั่นก็เลยมีตั้งให้เห็นไหมเห็นไหมเห็นลายหัวคิ้วนะคะ也是毛非常有特点然后เนี่ยเป็นคนที่แบบว่ามีขนตาเห็นไหมขนตาเขาจะแบบเงางามงอนนี่ค่ะสุดยอดสุดยอดเขาเป็นพี่สาวที่ตายิ้มตลอดค่ะเพราะเขาแบบว่าส่งความสุขรอยยิ้มให้กับทุกคนคือตาจ้านี่มายิ้มกว้างว่าชอบคนฟันขาววูบวันนี้แล้วด้วยความที่เราแบบว่าชอบแฟชั่นแฟชั่นเราก็เลยดีไซน์แบบว่าเสื้อผ้าก็อกเป็นลายแบบชองทะเลว่าแล้วสุดยอด时尚人士所以还有一个海浪状的抹胸เหมือนเลยเหมือนสุดยอดไหนยิ้มแบบไหนเอาจริงนะพูดจริงไหมเวลาพี่เขาหยิบสวยกว่าไม่เวลาเขายิ้มอ่ะพี่เขายิ้มแบบหลับตาเลยหนูว่าเคยถามว่าตอนยิ้มอ่ะเห็นไหมไม่เห็นไม่เห็นค่ะอันนี้เลยแสดงว่าอันตายจริงๆดวงตาอันตาไม่看得见吗你笑起来说อันตาบอกว่า看不见啊โอเค看不见那我们那个白发你喜欢吗？他笑了啊！对哈，可以的，超好，他被卢盖挖他。对，我这个画的我都喜欢。OK， 又是一个大饼脸，来，我们回来。超好，超啊，我懂了。喂，好丑，我喜欢，大家喜不喜欢？OK， ขอโทษด้วยเอาของน้องเหรอโอเคขอบคุณค่ะสนุกมากค่ะแต่ความจริงผมเงาะของน้องก็สามารถเป็นมงกุฎได้นะเฮ้ยเฮ้ย Queen of Art你画的那个蒙古，这是一个皇冠啊。好，接下来又是我们的福利时间，大家把安达路调打起来好不好？我们会抽三位宝宝送出亲笔签名照，把安达路调刷起来哦。大家卡吧，拼安达路调，捞个三二一，来来看，来看。好的，大家安达路调刷起来，画的可爱是不是？好宝哇，那拉曼雷，喂，出灵魂出窍了，好宝哇哇，能宝哇，他啥？จริงแต่ตรงก็คือว่าวิญญาณของอีกคนหนึ่งได้เลยว่าอะไรนะแต่ว่ามันเหมือนมากเขาจับประเด็นมากเหมือนมากหรอเหมือนมากคือมันจับประเด็นไงอ๋อมันแบบตรงพอยตรงพอยโอเค
抓住了重点了，抓住了重点啊！马来马来啊！老三二一那啥，三二一 ，OK。来，我们的第一位宝宝啊，是我们的 T B N I C K 一行那个R L W A L 想安静，你的 ID 是 T B， 后面看不见。第一位宝宝，第二位是白白为霜喵喵喵喵的什么碎，有一个笑脸。ID 是张白猫的小什么，后面看不清楚啊。然后第哦，这位宝宝哦，这位宝宝对不起，你只打了一个 lookout，sorry， 你不是啊。这一期我们顺下来是一定是 A I ID 是李科文。EL 了啊，恭喜这位宝宝。刚才那位宝宝你打错了啊，所以有顺延。第三位宝宝是得寸进尺 TB 四九八七四三四七三二，恭喜三位宝宝。那么第三位宝宝的话呢，你们去联系后台，所有得奖宝宝都去联系后台好不好？因为这样子的话呢，我们才能够正确的把奖给到大家。那么大家也不要担心说我们后面没有啊，我们直播结束之后呢，转回到国内还会有抽奖的活动，大家说好，千万不要走开。那么接下来我们还有一款重磅产品要给大家，老妈老咪一起谈冷气板嘛。呀，咋还带嘞哈？龙拆了哈，这是小黄帽。天天天天天天天。我这一听梦境法乱了，我现在笑了哈，小黄帽，终于好那乱了，够那热，嗯嗯，比你可爱来着，那个是ครีมกันแดด，哦，这么讲，那乱，那拉，ใช่ค่ะ，那乱就是热气，那拉最可爱哈，安妮，比较可爱，嗯，กันแดดได้，แต่กันรักไม่ได้，哇，这个可以防太阳，但是防不了爱。หนูก็เคยเองเหมือนกันว่าเรียกมุกเสี่ยวได้ตลอดเลยเนาะใช่ต้องแบบผสมคำว่าเสี่ยวตอนท้ายเล่นมุก我说的是情话是酒味的啊你不要怪主播说出来是情话 OK 练木该的哈但是有呢讲吧，很会说情话，但是很土啊。OK， 对嘞，อันนี้คืออะไรคะ？ครีมกันแดดนะแล้วก็SPF 50ก็คือเยอะมากแล้วปกติครีมกันแดดที่มี SPF เยอะๆอะไรอย่างเงี้ยค่ะยิ่งเยอะมันจะยิ่งแบบข้นเป็นคราบเหนียวเหนอะหนะแต่อันนี้คือต่างเบาใช่ใช่ PA กี่บวกคะ PA บวก4บวก4บวก好的，这个是我们的 P， 我们的防晒指数 SPF 50加 PA 4个加，是个高倍防晒，高倍防晒大家可能有用过，有时候会很黏腻。嗯，这个的话呢，不会哦。OK， 然后老太黑干对吗？哈，对哈，按大太了，要再黑擦黑干，对哈，对方擦一下，哈你吧，哈你。这是我们 Mistine 的一个王牌产品，哇，一定要防晒啊！看一下我们的小黄帽什么样子。然后他帮他老爸在保温，你你那边要可能我觉得它那个。ไม่เป็นเหนียวเหนียวอะค่ะใช่มันไม่เหนียวไม่เหนียวทาครีมกันแดดมันจะรู้สึกเหนอะเหนอะหน้าแต่นี่คือทาไปแล้วรู้สึกมันแบบเหมือนมันแห้งเร็วมากว้าว这个很容易就成膜了它不会黏哈有些高倍防晒会很黏ใช่แล้วก็เนื้อละเอียดด้วยใช่ก็คือเติมระหว่างวันได้ค่ะไม่กระทบเมคอัพเมื่อกี้หนูทาไปบนที่หนูทั้งตบคุชชั่นแล้วก็ทั้งทาลิปไปแล้วก็คือไม่เป็นไรเลยอ่ะถ้าให้看到这边的话呢其实已经是刚才擦了我们的气垫又擦了口红但是我再去擦它完全都不会有这种黏腻厚重的感觉它明显不停的去堵它ไม่เป็นคราบค่ะไม่เป็นคราบใช่แล้วคือนี่อยากจะถามอีกนิดนึงนะคะเพื่อนบอกว่าบางคนเขาบอกว่าเออเราไม่ได้อยู่ข้างนอกไม่มีแดดทำไมต้องทาเฮ้ยทุกคนยังไม่有太阳为什么要擦呢เคยได้ยิน blue light ไหมคะอ๋อไม่ใช่บน蓝光ใช่ blue light คืออยู่ทุกที่เลยแฟนๆที่ดูไลฟ์อยู่ก็กำลังเจอ blue light ใช่หรือว่าดูซีรีส์เราก็เจอ blue light นะใช่มีครีมกันแดดหรือยังคะ就是你们现在在看我们的直播也是的哦，你的手机上啊，你的电脑屏幕上的灯光上都是有这个蓝光的。擦 Mistine 了吗？啊，对，就是啊。อันนี้ไม่ต้องกลัวแพง่ายนะคะเพราะว่านี่คือมันแบบมีแบบมีปัสจากไม่มีปัสจากไมโยไมโยสารอันตรายต่อผิวไมโยสารอันตรายต่อผิวเคมีที่มันยาเราเป็นที่นี่呢是十大零添加也就是说我们是敏敏肌的宝宝你都可以放心大胆的去冲它的แต่สิ่งที่มีคือข้าวหอมมะลิแดงค่ะ
แบบ anti aging นี่里面有泰国红钻米的一个提取物叫做 Teramine它可以怎么样它可以怎么样它หน้าดูคันคิ้วทับอ่อนนวลเอออ่อนกว่าไวค่ะใช่我们这个还有 K 老的一个技术在里面这个的话呢是红钻米 Teramine 的一个技术里面也可以 Q 弹皮肤可以 K 老啊这个的话是养护型的一个防晒霜对แล้วก็เราไม่ได้ยังไม่ได้ทาให้ Look Girl ได้ค่ะ我们还没有给我们的 Look Girl ทาอีกค่ะ Look Girl ก็มาลองนิดนึงได้ค่ะคือจริงๆอ่ะ Look Girl ผิว sensitive บางครั้งเพราะว่าแบบออกกล้องออกแดดบ่อยอะไรเงี้ยค่ะอันนี้ก็คือใช้ได้ทุกสภาพผิวผิวเซนซิทีฟก็ใช้ได้这个 look girl 的话是经常去化妆去拍戏她皮肤很敏感这个的话无论你是什么皮肤你敏感肌什么皮肤都可以使用不用担心的啊 OK แล้วที่หนูชอบคืออะไรรู้ไหมคะคือกันเหงื่อกันน้ำใช่ฝังเฉยฝังห้านฝังเฉยฝังห้านแล้วเป็นคราบไหมไม่เป็นคราบไม่เป็นคราบไหมถือหมายความว่าตอนที่เราแต่งงานแล้วก็คือใหม่ค่ะก็คือผิวก็ยังเนียนอยู่ไม่ได้แบบว่าเป็นก้อนอะไรอย่างงี้ก็จะดูแบบธรรมชาติตามค่ะคือกลิ่นโหปกติบางทีครีมกันแดดมันจะมีกลิ่นแรงๆใช่มั้ยอันนี้คือไม่มีไม่มีกลิ่นเลยใช่เนียนมาก它不会结块，不会结块，意思就是你后续化妆，它不会导致你浮粉、爬粉结块。这个的话呢，因为是十大零添加，所以是没有味道在上面的哈。OK， 那老妈奥阳尼滴管哦，对，好豆哇鸟精微笑，对哈。เมื่อกี้หนูถามตรงนี้นะก็ทาแต่ซีเปียนทาผมจะแก้คือถ้ามันเหนียวก็คือมันก็จะแบบว่าติดมันจะติดเป็นเจนเลยหนึ่งสองสามสาม二一我们转过来转就丢噜丢丢丢哦没本来看丢丢丢下去了丢丢丢所以这个的话呢是我们模仿因为是汗流汗流嘛非常快的就成膜了下一卡汗流嘛然后今天要去蒙台暖吗啥暖吗我超热啊真的เราสองคนขาวค่ะเนี่ยอยู่ได้ยังไงทำไมผิวขาวเพราะว่าพวกหนูทาครีมกันแดดทุกวันใช่ว่าจะทำงานหรือไม่ทำงานว่าจะออกจากบ้านหรือไม่ออกจากบ้านใช่ค่ะถ้าไม่两个的话呢真的我跟你讲泰国太热了而且像他们要经常在户外拍戏能这么白真的很难得我刚才问他们两个说就是一定要防晒啊无论是在家里还是在外面都一定要防晒 OK 那ข้อ反告ขอแนะนำวิธีการซื้อนิดนึงนะได้ค่ะใส่หัวหมอกได้一定要囤好了今天价格非常划算哈是我们的福利价格大家点关注加入会员才可以享受到我们的福利价两支60毫升今天下单享受66折详情页面再领券20元到手只需要128就可以带走了福利价格仅限于今晚而且的话呢我们加了会员再下单还可以随机的抽取亲签和拍立得的福利大家不要忘记去加会员亲爱的们我跟你们说这个防晒真的是很好用而且夏天了你多囤几瓶是没有问题的所以通常宝宝们都暖了喏是然后都翻茶涂完然后汤撸没挖自己老笔把冬热下来停下米谱你们知道吗每天要多少一张脸才够还你说哪个撸没爽靠你我前面还爽靠你像泰国人他们是觉得是两个手指头那些梦境呢还老子宝宝冬热套联系下班ประมาณนี้อ่ะคือยิ่งปีเดอร์ตาสองนี่คือยิ่งปีเดอร์ตาสองงั้นอันนี้ก็อาจจะเหมือนแบบซื้อมาหลายขวดตุนไว้ก่อนก็ได้ใช่ค่ะเนี่ยพี่ทอฝันเมื่อก่อนตอนนี้ช่วงนี้แฟนๆอ่ะชอบเอาลูกแก้วตอนสมัยมัธยมมาเล่นแล้วตอนนั้นอ่ะผิวเข้มมากเพราะเป็นนักกีฬาแบบว่ายน้ำอะไรเงี้ยแล้วมันต้องกางแดดนะคะจริงคือถ้ารู้ว่ามีชินอย่างเงี้ยตอนมัธยมก็จะไม่เป็นใช่คือเหมือนว่าทำไมแบบปัจจุบันนี้เราออกแดดออกกล้องเยอะแต่เราผิวแบบยังปกติอยู่ผิวขาวอยู่แต่เมื่อก่อนคือไม่ไหวเลยจริงเพราะต้องใช้ครีมกันแดดก็คือสำคัญมากคือผิวเป็นแบบเป็นสองสีเขาเรียกว่า before after ทุกทนใช่เพื่อนทุกทนเลยโอเคขอแป้งนิดนึงได้就之前有人开玩笑说陆贝哦你看你以前的照片好黑因为是黑屏因为他以前是个运动员哈所以的话晒太阳他说早知道有一些这么好用的产品我才不会给你们笑我的这个机会是不是一定要把防晒搞起来老板告诉你老总说哇死累死累买它买它他们买下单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 哦 OK 大家尽量去 get 我们的同款哦真的很好用哇好的那一
转眼已经到了我们直播间的尾声了啊、我们现在大家有什么想要说的都可以打在我们的公屏上，让安娜露飘来和大家进行一个互动，安娜妈老妈俺方便公分看吗？对哈，然后大家什么想说的都可以打起来哈，俺老板们呐哈，然后大家可以 get 一下我们的同款好不好，今天所有销量都是算作我们安娜露飘的，然后想和大家说的是我们今天的无论是什么产品啊，我们试过的真的是很好，体验很好啊，就而且是可以囤货的啊。OK， 我看一下，大家还在打安达路盖，有没有想说的话？有吗？没疼？讲哈哈哈哈，安达路盖有人。或者让他们先跟大家讲些什么？另外老总可能讲着户外来打三卡金稿，哎，老还好听吗？应该很好，那个那好，他想一想要跟你们说点什么啊？哦，安达路盖越来越好，欢迎老总坤弟坤累累那啥，好不好？谢谢，谢谢你们 ，You too，我爱你，我爱你，我爱你们。还有哦，老婆请下单，下面啥？好好呀，就喊老总坤那不啊，老婆，老婆，老婆，请下单。请下单啊，双人舞，老婆，请下单。好的，满足你们了啊！大家赶紧的去下单好吗？好，然后呢，我们在泰国见。五五咪坤坤坤金宝宝，这干踢蒙台南。我要看出差耶！好的，明天见。明天见。还有双人舞，一直说双人舞。云南晚餐。看下这都老宋坤店呐哈，等下那个大笨蛋哭啊，老什么？哎，送那个。被泼你，进来帮忙。呼噜呼噜，唱唱呼噜呼噜。门分享我拼两个哭坑了，晓得哇？老宋坤蛋打奶，打对呐哈。说的话就大家喜欢他们双人舞，这个双人舞要提上了日程。他俩说好大的，好照顾自己，注意休息，照顾自己，爸妈怕困滴滴呐哈。OK， 早点睡觉，你们溜呐哈，你们溜，你们我爱，我安保吃冰淇淋，我跟安达娃，他还没上班，个也跟 ice cream 暖暖呐哈。我晚上跟 ice cream 约，我也猜，对，昨天吃了很多冰淇淋啊，好的，猜哈。好的，新歌有消息了吗？说你怎么偏买呢哈？偏买啊！老点到了呢哈！要大家多多的去关注一下他们的作品，中国粉丝很爱你们，三卡金那个老总粉妈嘞呢哈！我们也爱你们，爱你。好的。妈妈爱你，陆可安达，妹拉克老总粉呐哈，谢谢谢谢妈咪，好 ，YouTube 还有什么呢？我再看一下哈，宝宝要天天开心啊，宝呀，要吧，我们会一直陪伴安达路教的，有对的安达路教的老白呢，快乐，好，妈妈爱你们，哦，我已经有了，妈妈有了，妈妈。我爱你妈妈，希望你们能够一起哦。问一下陆 girl 曝光了几节童年的照片有没有被打？老婆陆怕口安达短的嘎哈，土豪低了吧哦，来呢？土豪低了吧？又没得低了哈，乱低，乱低，乱低，已经被打了，被打了，然后还被骂，没事啊，我才不信呢。好的，开玩笑哈。啊，好的，好好吃饭。对的，对的，少熬夜。好的，那我们今天的话呢，这个这里来了过后就什么时候来内地哦 ？OK， 好，这个莫来咋白天梦境肯定要，我要白猫了，要白了，很想去，要白到你了，想现在就去。OK， 白了，到你明天见，明天见，内地见啊！开玩笑 ，See you tomorrow， 我去白了啊！开玩笑，开玩笑啊！好的。多喝水，给他们悠悠呢茶。好的，那接下来让他们给大家来一个福利，好不好？不能给他们了。老高 ，all surprise， 开个我可不听。那给他们一人，来龙皮三片，开个饭卡，怎么样？来哈。两个喝水，没滴滴了。喂，没滴滴了。你一点都不会粘啊，这个口红不会粘在这个管子上面哦，太棒了，太棒，是成膜系列，太棒，大家可以去 get， 哇，没有粘上去哦。好的，喝口水，准备唱歌。喂，顶没？
ไม่ติดเลยไม่追上去哇乔摩西里有点东西哦嗯可以啊好的来我们来唱一首歌吧 Mountain Alaha半哈斯克贴在你的左宁海边我偷偷爱恋你的心我不谢兰西茶冷天下爱情就送口特别留给你巴巴里拉里拉巴巴巴里拉里拉巴巴巴里拉里拉巴巴你陪我把心都回家你呀真想坐在那里你想一个美哦有你在哪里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 特别问你龙天津啊为什么叫这文歌好啊老师ได้มีโอกาสมาอยู่กับแฟนๆเราก็อยากบอกว่าสื่อสารกับแฟนๆแต่ไม่แน่ใจว่าแฟนๆฟังออกไหมคะอ๋อ你呢就想唱中文歌给中国粉丝但是不清楚你们听懂了没有如果听得懂的话扣一个一切片下来哈 sticker 火灾 sticker 火灾是我们的爱心贴纸啊 OK 一句听不懂哇你的这么说他们会很难过我稍微的说一下哈看看宝宝帮我看流量他就完了那让他喊片一点没好那片一点比我不老哇这首歌再唱给你们听一下这首你们应该听得懂好来 OK 因为反正放流量猜了 OK 来吧嗯嗯You get lucky, baby, boy, it all come back. Yeah, to call by, you don't call enough, yeah, get by. ฉันรู้เธอวันไหวฉันรู้เธออ่อนใจชอบฉันใช่ไหม Tell me, tell me, boy, show me, boy. ชอบ Miss Teen ใช่ไหมคะ Miss Teen, เสียเออเออสีห้วนมาเออ心动บอกว่า喜欢 Miss Teen มา喜欢 Miss Teen มา Miss Teen 喜欢吗和 Miss Teen ชอบไหม最后面的时候卡了啊 OK 没问题那都ชอบเราสองคนแบบว่าแสดงได้ร้องเพลงได้เต้นได้เล่นตลกได้ด้วยแต่คอมเมดี้โจ๊กใช่พี่บอกว่าหนูชอบเล่นมุกไงมุกเสียวด้วยมุกเสียวอันนี้ชอบเล่นมุกเสียวหรือชอบเล่นมุกไม่เสียวก็คือเล่นแล้วไม่มีใครขามุกแบกมุกแบกชุยโอ้แค่开玩笑哈ของแฟนนี่ก็ได้ค่ะขอดีค่ะ又会跳舞又会唱歌又会演员哈他说他们还可以做喜剧演员这个喜欢说土味情话这个喜欢说冷笑话啊很好玩的一对啊那我们今天的话有些什么产品最后再来跟大家介绍一下所拍到你啊来了快广告看看ล้วมล้วม一起ได้ไหมคะ没有什么呢หนูจะบอกว่าซื้อวันนี้ใช้ได้ทุกวันใช่ไหมคือทาครีมกันแดดก่อนนี่แล้วต่อมายา and then cushion ชื่อกับแลนเซอร์ and lipstick ค่ะแล้วอยู่ไม่ได้ของลาเต้ก็คือ finish look ได้เลยว้าว一整天出门没有问题啊哦ดีมากเลยเขาได้如果想要 get 他们的同款的话去我们的红色购物袋里面赶紧去下单啊然后一会儿我们的直播间会转回到中国去大家先不要走开因为我们后续的直播间里面还会给大家再进行后续的一个抽取签名照的一个环节好的今天呢我们的直播呢到这里就结束了也我也看到大家在刷一说他们两个唱得很好听哈我们这番卡拼命啦宝宝老龙拼宝宝们喂好啦谢谢好的你们也听懂了刚才那个是开玩笑好像说听不懂好的那我们的话呢今天直播到这里就结束了大家不要走开哦งั้นสุดท้ายเราก็บอกกับแฟนคลับว่าวันอันเมื่อเมื่อตาได้ไหมคะได้ค่ะไปข้างหน้าเลยเอาแบบได้ลูกอุ้ย前面去亲你们好不好อ่าคุยแล้วมั้งแต่不要忘了去 get 我们的前面哦快点开心不要忘了先你们彪彪哇可以来你们要着急啊来晚安么么哒晚安么么哒我的 daddy is you 比心心照顾自己 I mean yeah